మహారాష్ట్రలో ఆల్మోస్ట్ వాటర్ ఫాల్స్ అన్ని కవర్ అయిపోయాయి. రోడ్డు పక్క నుంచే కనిపించేస్తుంది. హే గాయ్స్, గుడ్ మార్నింగ్. సో ప్రెసెంట్ మనం ఇవాళ గోవాలో ఉన్నాం. నిన్న గోకాక్ ఫాల్స్ కి వెళ్ళి అటు నుంచి డైరెక్ట్ గా నేను గోవా వచ్చేసాను. సో యాక్చువల్ గా మహారాష్ట్రలో ఆల్మోస్ట్ వాటర్ ఫాల్స్ అన్ని కవర్ అయిపోయాయి, మనం వెళ్లాల్సిన వాటర్ ఫాల్స్ అన్ని. సో అందుకే నేను నెక్స్ట్ ఇంకా ఒక్కటి ఈ కర్ణాటక మహారాష్ట్ర బోర్డర్ లో ఉంది ఒకటి. దానికి గోవా వచ్చేసి గోవా నుంచి ఇటు పక్కకే ఉంది. ఇది గోవా కర్ణాటక మహారాష్ట్ర బోర్డర్ లో ఉంది ఆల్మోస్ట్. మంగేలి వాటర్ ఫాల్స్ అని కూడా అంటారు. సో దానికోసం వచ్చాను ఇవాళ. నేను నైట్ గోవాలో స్టే చేసి సో ఇవాళ మార్నింగ్ బయలుదేరి ఇక్కడికి వచ్చాను అనమాట. గోవా అటు లోపలికి వెళ్ళిపోయాను. యాక్చువల్ గా నేను నైట్ ఆ కళింగట్ బీచ్ సైడ్ స్టే చేశాను. సో అక్కడ నుంచి వాటర్ ఫాల్ కిట్ అయితే మళ్ళీ బోర్డర్ సైడ్ రావాల్సి వస్తుంది కదా. అరౌండ్ ఇది 60 కిలోమీటర్స్ చేంజ్ వస్తుంది అక్కడ నుంచి. ఇప్పుడే అది గోవా చెక్ పోస్ట్ దాటాను. స్టార్ట్ అవుతాం ఇంకా 20 కిలోమీటర్స్ ఉంది అరౌండ్. దొడ్డమార్గ్ విలేజ్ దాటే ఇప్పుడే. వచ్చాం. సో హైట్ కి వచ్చాం కదా, మొత్తం క్లౌడ్స్ ఫాగ్ ఎలా ఉంది. మంగళి వాటర్ ఫాల్స్ కి రీచ్ అయ్యాము. ఇక్కడ మొత్తం ఫాగ్ పట్టేసే ఉంది. సో మధ్యలో ఎప్పుడో కొంచెం నేను రాగానే ముందు డ్రోన్ షాట్స్ తీసేసుకున్నాను, అంటే కొంచెం క్లియర్ అయినట్టు అనిపిస్తే. తర్వాత ఎంతసేపు ఉన్నా సరే ఫాగ్ క్లియర్ అవ్వట్లేదు. రోడ్డు పక్క నుంచే కనిపించేస్తుంది. కావాలనుకుంటే ఇలా పైకి నడుచుకుంటూ ఆ వాటర్ ఫాల్ దగ్గరికి వెళ్ళొచ్చు. ఇప్పుడు ఏం కనిపించట్లేదు, కొంచెం కనపడింది చూడండి. గోవా వస్తే కనుక ఈ వాటర్ ఫాల్ ని చూడటానికి రావచ్చు. కర్ణాటక మహారాష్ట్ర బోర్డర్ లో ఉన్నట్టు గోవా పక్కకే ఒక 50-60 కిలోమీటర్స్ ఉంటుంది గోవా నుంచి. మనకైతే మొత్తం ఫాగ్ పట్టేసి ఉంది కదా, ఏం కనిపించట్లేదు. కానీ డ్రోన్ షాట్ లో కొంచెం కనిపించింది కదా. టైం కూడా ఈవినింగ్ అయిపోయింది. రూట్ అయితే చాలా బాగుంది, ఆ ఘాట్ రోడ్ అది. మంగళి వాటర్ ఫాల్ నుంచి వచ్చేసాను మళ్ళీ గోవా దగ్గరికి. ఈ వీడియోని ఇక్కడితో ఎండ్ చేస్తున్నాను. గివ్ ఇట్ ఎ థమ్స్ అప్ ఇఫ్ లైక్ దిస్ వీడియో, అండ్ అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అసలు మర్చిపోద్దు. సో విత్ దాట్ బీయింగ్ సెడ్, ఐ విల్ సీ యు ఇన్ ద నెక్స్ట్ అడ్వెంచర్. టిల్ దెన్ టేక్ కేర్, బై బై, జై హింద్.